দর্শক, ফানুস এই শব্দ ইবার লই অনারা প্রায় বেক্কুনে হম বেশি পরিচিত। ইভেন গানর মইধ্যেও কিন্তু আছে, হায়রে মানুষ, রঙিন ফানুস, দম ফুরাইলে ঠুস। তো সেই ফানুস ইবা যেতারে আকাশর মইধ্যে উইত্তাম দেহি, অনেকটা তারার মতো মনে অয়। এই ফানুস ইবা আজিয়া কিভাবে বানায় এবং এই ফানুস ইবা বানানোর ফিছদি কিরিম্মা কারিকুরি আছে, এই বিষয়গিন আজিয়া অনারার সামনে তুলি ধইরগুম। ফানুস বিশেষত বৌদ্ধ ধর্মাবলম্বী অক্কল এতারার প্রবারণা পূর্ণিমা উপলক্ষে আকাশর মইধ্যে উড়ায় শান্তির প্রতীক হিসেবে। তো এই ফানুস ইবা আজিয়া এক্কান বৌদ্ধ মন্দিরর মইধ্যে আঁরা আইস্যি। সো ইয়ান অনারার সামনে তুলি ধইজ্জুম হুইক্কাত ফানুস ইবা বানায়। অনারা দেখতে লাইগ্গুন এডে বিশাল কর্মযজ্ঞ চলের। আঁর ফিছদি বাঁশর হাইম চাচের, হাইম দিয়েরে ফইলা এক্কান ফ্রেম বানানো অইবো গোলাকার, বৃত্তাকার। সেই ফ্রেমর মইধ্যে এডে যে চিনা হজি ইন দেখতে লাইগ্গুন, ইন বেক্কিন এক্কান সঙ্গে এক্কান জোড়া লাগাইয়েরে উগ্গা বিশাল ঢোলর মতো বানাইবো। বানানোর ফর ইবাত্তে যে বাঁশর ফ্রেমর মইধ্যে ফিট গরিবো, ফিট গরানোর ফর এডে নিচদি হত্তেকি মোবিল দিবো। তারফর ইবা উগ্গা পূর্ণাঙ্গ ফানুস অইবো, ফানুস ইবা আকাশত উড়িবো। তো চলন অনারারে দেহাইর কিভাবে ফানুস ইন বানায়। অনারা যে দেহন ফানুস উড়ে, নিচর দিকে কিন্তু অগ্নিপিণ্ড থাহে। যেই গোল এক্কান বৃত্তাকার হঅরর দলার মইধ্যে অইন ধরাইয়েরে এত্তুন ধোঁয়া উৎপন্ন অয়, ধোঁয়া ইবা উৎপন্ন অনর ফরে এই ধোঁয়ার বাতাসে কিন্তু অনর ফানুস ইবা উড়ে। তো ধোঁয়া যিয়ানত্তুন উৎপন্ন অয়, অনারারে দেহাইর, এই যে দেখতে লাইগ্গুন, এই তুলা দিয়েরে অনেকটা কটন, ইনরে কি হয় দে দাদা? ইনরে হয় দে বতি। তো এই বতি ইনর মইধ্যে ইনরে গুনা দি বাইন্দি, বেক্কিন এক্কান দি দলা ফাগাইয়েরে, বিভিন্ন হঅর দিয়েরে, সুতার হঅর দিয়েরে, এডের মইধ্যে মোবিল দিবো, মোম দিবো, দিয়ানোর ফর ইবা ফানুসর যে গোল ফ্রেমান আছে, এই ফ্রেমর মইধ্যে আটকাই দিবো, আটকাই দেওয়ানোর ফর এডে যেত্তে অইন দিবো, অইন দেওয়ানোর ফর যেত্তে জ্বলিবো, জ্বলানোর ফর ধোঁয়া ইনত্তুন কিন্তু ফানুস ইবা উড়ে। দর্শক, অনারারে তো দেহাই যে বতি উগ্গা আছে, এর মইধ্যে মোবিলর মইধ্যে ডুবান ফরে। তো অনারা দেহন, এই যে হঅরর বতি ইবা আছে, ইবা অন এডে অনারা যে ড্রাম ইবা দেখতে লাইগ্গুন, তেলর ড্রাম, টইন দি বানাইয়্যে, ইয়ার মইধ্যে অনে কিন্তু গ্যাসর চুলার মইধ্যে এই মোবিল, ফোড়া তেল এবং মোম তিনুয়া অত্তর গরিয়েরে এডে গলানোর, গলানোর ফর এই সুতো ইবা উক্কুইন্নে এডে ভিতর দিবো। দেওয়ানোর ফর কিন্তু ইবা এডের মইধ্যে কিছুক্ষণ সিদ্ধ অইবো। সিদ্ধ অনর ফর এর মইধ্যে তো মোবিল ইন লাগিবো, এই মোবিল লাগানোর ফর ইবা কিন্তু অন যদি ম্যাচর হাডি দি অইন ধরাই দি, ইবা কিন্তু জ্বলিবো। ইবারে হয় দে বতি। ইবা দিয়েরে মূলত কিন্তু ফানুস ইবা উড়ে। দর্শক, অবশেষে তৈরি অই গেলগই বিশাল আকৃতির উগ্গা ফানুস, অনারা দেখতে লাইগ্গুন, যিবা মাছ আকৃতির, মাছর সাইজ গরিয়ে বানাইয়্যে এই ফানুস ইবা। হঅন যায় দে ইবা যেহেতু হল্লা ডঁর মিক্কা, ইবারে আঁরা হইত ফারি দে হাতাল মাছর ফানুস, হাতাল মাছর তো হল্লা ডঁর থাহে, এতল্লা ইবারে হাতাল ফানুস হঅন যায়। এই ফানুস ইবাই এতারা প্রবারণা পূর্ণিমাত শান্তির প্রতীক হিসেবে আকাশর মইধ্যে উড়াইবো। এবং এই সাইডে আরোগ্গা দেখতে লাইগ্গুন অনারা, যদি আঁর চিত্রগ্রাহকরে হই এক্কান ইন্দি দেহাইবার লাই, ইবা অইলদে ভালোবাসার প্রতীক হিসেবে ছোড মিক্কা উগ্গা ফানুস বানাইয়্যে, ইবা হয়তো আরো এক্কুনে উড়াই দেহাইবো। তো এইভাবেই অনারা দেইক্কুন ফানুস বানানো অয় এবং এই ফানুসে আকাশত উড়ে যিবা অনারা দেহন। দর্শক, অনারারে দেহাই কিভাবে ফানুস বানায়, অন অনারা দেখিবান দে হুইক্কাত ফানুস উড়ায়। এডে অজাল দি, অজাল মানে যিক্কাত অইন ইন ধরান অয়, এই অইনর মাধ্যমে এডে মোবিল্লান লাগার, মোবিলর মাধ্যমে অন এডে অইন ইবা ধরিবো, ধরানোর মাধ্যমে ধোঁয়া যতক্ষণ এডে ভিতরে ঢোল ইবা ফুরি ফেলাইবো, এই ঢোল ইবার এই অইনর বাতাসে যেত্তে ঢোল ইবা ফুরা অই যাইবোগই, এত্তে ফানুস ইবা আস্তে আস্তে আকাশর উদ্দি উড়ি যাইবোগই। আর এভাবেই ফানুস ইবা উড়িবো।